সঁচা বুলি ভাবিবা কোৱা ঠিক আছে উম আৰু তাৰ লগত শ্বেয়াৰ কৰাৰ কৰি নকৰিবা আচ্ছা নকৰো কোৱা অকে বিশ্বাসত কৈছো কোৱা কেনেকে কম ডাইৰেক্টলি কৈছো আই লাভ ইউ হা दिल क्या करे जब किसी से किसी को प्यार हो जाए আই লাভ ইউ কি रे कबीरा मान जा रे फकीरा यूं न जा आजा तुझको पुकारे तेरी কি আৰু নকওঁ কোৱাচোন আই লাভ ইউ আচ্ছা লাইফ টাইম तेरे लिए दुनिया छोड़ दी है तुझ पे ही सांस आके रुके मैं तुझे कितना चाह